저는 오늘 생명의 면류관이라는 제목으로 하나님의 말씀을 증거하겠습니다. 이노치노 간무리という題をもって御言葉を伝えていきたいと思います。 세상에는 크게 두 가지의 면류관이 있습니다. 世の中には大きく分けて2つの冠があると思います。 썩을 면류관과 썩지 않을 면류관입니다. 朽ちる冠と朽ちない冠です。 썩을 면류관은 이 세상에는 권력 그리고 왕이 쓰는 면류관도 면류관이라 그러는데 그러한 면류관일 겁니다. 朽ちる冠というのは、世の王がかぶるような冠、そのようなものだと思います。 썩지 않을 면류관은 영원한 것입니다. 朽ちない、腐らない冠は永遠のものです。 성경에는 우리에게 생명의 면류관을 주신다고 약속했습니다. 聖書に私たちに命の冠を与えようと約束しています。 영광의 면류관을 주신다고 약속했습니다. 栄光の冠を与えようと約束しています。 기쁨의 면류관을 준다고 そし 약속하셨습니다. て喜びの命の冠を与えると約束しています。 의의 면류관을 주신다고 義の 약속하셨습니다. 冠を与えると約束しています。 오늘 이러한 생명의 면류관이 저와 여러분의 것이 되기를 간절히 소원합니다. 今日この命の冠が皆さんのものになりますように主の皆によって祝福します。 잠언 4편 9절에 보니까 箴言の4章の9節を見ますと、 그가 아름다운 관을 내 머리에 두셨고 영화로운 면류관을 내게 주리라 하였느니라 기록되어 있습니다. それはあなたの頭に麗しい花輪を与え、光栄の冠をあなたに授けようとあります。 거기서 그라는 것은 지혜를 명칭하는 것입니다. これはこの光栄の冠というのは知恵を言っている名称であります。 지혜를 통해서 우리에게 아름다운 면류관을 주겠다고 말씀하고 있습니다. 知恵を通して私たちに美しい光栄の冠を与えようということです。 잠언의 주제는 지혜인데요. 지혜의 근본은 여호와니라 이렇게 말씀하고 있습니다. 箴言の主題は知恵でありますけれども、その知恵の根源は主を恐れることであるというのがテーマです。 그러므로 면류관을 주시는 분은 우리 하나님이십니다. ですから命を冠を与えてくださるのは神様です。 우리는 그 면류관을 받기 위해서 끝까지 달려가야 합니다. 私たちはその冠をいただくために最後まで走らなくてはなりません。 이 세상에도 면류관이 있습니다. この世の中にも冠はあります。 다윗도 통일 왕국이 되면서 적군을 물리치면서요. 금 한 달란트니까 엄청 많은 금이 들어있는 면류관을 머리에 썼다고 기록하고 있습니다. ダビデもですね、統一王国南北の統一イスラエルの王国の王様になりながら金1タラントが乗っているついている金の冠をかぶったとあります。その1タラントというのは非常に重い重さでありますけど、それらの金がありました。 때로는 이 세상에서 나쁜 왕인데도 이 면류관을 쓰는 사람도 있습니다. もしかするとこの世の中には悪い王でありながら冠をかぶる人がいるかもしれません。 세상의 면류관은 변하는 것입니다. このように世の中の冠というのは変わるものです。 하나님께 충성한 사람이 면류관을 쓸 때는 좋은 시대를 맞이하지만 神様に忠実な人には神様がいい冠を与えてくださって良い週末を迎えますけれども、 그렇지만 하나님을 대적하는 사람이 그 면류관을 이 세상에 쓸 때는 많은 사람들이 죄악 가운데 거하게 됩니다. でも神様喜ばないものがですね、その冠がそこにその喜ばない人に冠が与えられたときに本当にその下にいる人たちは最悪であります。 그래서 하나님을 믿지 않는 왕이라 할지라도 크리스찬은 그 왕을 위해서 기도해야 된다고 합니다. そして私たちクリスチャンはたとえ神様を信じない者がリーダーであったとしても、そのリーダーのために祈るべきであると聖書は教えています。 불신자라 할지라도 그 사람의 권력도 하나님 손에 있기 때문에 그렇습니다. なぜならばそのような人がたとえクリスチャンじゃない人が王であったり権力者であったとしても、その権力の彼の手に握られているからであります。 요한계시록은 앞으로 될 일을 하나님께서 주의 천사를 통해서 요한에게 가르쳐 주신 일입니다. ヨハネによる黙示録はヨハネにですね、天使を通して神様が伝えてくださった手紙であります。 그 요한은 또 이 서신을 쓴 이 서책을 쓴 이유는 이 세상에 있는 많은 종들이 그것을 알고 많은 교회들에게 그것을 알리기 위해서 이 서책을 남겼습니다. 手紙ではなくですね、啓示でありますけれども、そのヨハネに神様がその啓示を見せてくださった理由はですね、ヨハネを通して多くの人にこの神様の心を知ってほしいという本音があったからであります。 그래서 이 요한계시록에 있는 내용은 지금까지 2000년 전에 기록된 것이기 때문에 이루어진 일들도 있고 장차 이루어질 일들이 남아 있습니다. ヨハネの黙示録はですね、約2000年前に書かれた本でありますので、すでにもう私たちが生きている時代には成就された、もうすでに終わったこともありますし、これから未来のこともまだ起こっていない未来のことも書かれています。 2장부터는 아시아의 7교회에 대해서 쓰고 있습니다. このヨハネの黙示録2章からはアジアにあった7つの教会に対して書かれた、御使いを通して書かれたものであり 근데 ます。 사실 아시아
아시아에 7개만 교회가 있었던 것은 아닙니다. もちろん7つの教会しかアジアになかったわけではないんです 더 많은 교회가 もっとた 있었습니다. くさんありました 그런데 왜 7교회만 들어서 이렇게 썼을까요? なぜこの7つの教会だけに書いてあるんでしょうか 성경은 표본을 들어서 모두에게 메시지를 증거하려고 합니다. 聖書はいつもですね標本を見せておいてそれを通して多くの人に知ってもらいたいと思う形をとり 그래서 ます 마지막 시대에 이 세계에 형성되는 교회가 이렇게 7가지 형태의 교회로 나타나는 것을 알 수가 있습니다. ですからこの終わりの時代に数多くの世界中に教会がありますけれどもこの7つの部類に分けられるような形として教会が現れるのではないかというふうに思います 어떤 면에서는 교회가 아니라 각 성도의 그러한 성향이 이러한 모습으로 나타날 수도 있습니다. あるいは教会単位ではなく個人単位でこのようなことが現れる場合もあるでしょう 또 어떤 교회는 여기 7교회에 있는 여러 가지 특성들이 섞여서 나타나는 경우도 있습니다. ある教会にはこの7つの教会のうち1つの性格だけ現れるのではなくていくつかの教会の性質が混ざって現れる場合もあるでしょう 마지막 시대는 여러 가지 환경 가운데 있기 때문에 이런 모든 것을 우리가 숙지를 하고 마지막 시대를 대비하는 그런 성도가 되어야 되겠습니다. 私たちはこの最後の終わりの時代にですねどのようなことがあってもおかしくないように私たちがこれを備えなくてはならないと思います 첫 번째 교회로는 에베소 교회를 들고 있습니다. まず第一番目にエペソ教会が挙げられています 그 에베소 교회를 들면서 너희가 첫사랑을 회복하라 이렇게 메시지를 증거합니다. エペソ教会に神様はあなたが初めの愛を思い出しなさいそこを思い起こしなさいとおっしゃいました 왜 첫사랑을 회복하라고 합니까? なぜ初めの愛から離れないようにしなさいとおっしゃったかという 너희가 と 지금 어디서 신앙을 잃어버렸는지 한번 돌아보고 그 뜨거운 것을 다시 회복하라 이렇게 말하는 내용이었습니다. 神様を愛すると言いながらどこから私が離れているのかそれを再点検してそれを回復しなさいと言っているのであります 그러면 너희가 하늘나라의 생명나무의 열매를 먹게 하리라 이렇게 말씀하십니다. そうすればあなたは命の木の実を食べることになるだろうと約束 오늘 して 두 ください 번째 교회인데요. 서머나 교회에 대해서 얘기하고 今 있습니다. 日の本文は2番目の教会スミレナにある教会について書かれています 서머나 교회에 예수님께서 그 교회에게 나타내시는 말씀입니다. スミレナ教会にイエス様がおっしゃった言葉であります 그런데 7교회에 다 이렇게 나타나실 때에 제일 처음마다 하시는 말씀이 있습니다. この7つの教会に書き送られるときにいつも一番最初に言われる語られる言葉がありますけれども 이 말씀은 누가 하는 것이냐면 예수님이 하시는 것이라는 겁니다. この言葉は誰が言っているかというと他でもないイエス・キリストがおっしゃった言葉であるということが冒頭に書かれています 그런데 각 교회마다 예수님 말씀하실 때요 자기 소개를 하시는 예수님이 이러한 모습으로 나타나 이러한 예수님이 말씀하신다 하는데 이러한 예수님이라는 그런 모습이 교회마다 각 틀리다는 겁니다. そしてご自身をイエス様がですね私がこの教会に書き送る手紙だよ言っているんだよと言いながらですねそれぞれの教会にご自身を表すそのイエス・キリストご自身を表すその形態が違っています 예를 들면 첫 교회는 에베소 교회라고 말씀드렸습니다. 最初の教会はエペソ教会だと申し上げましたけれども 그 에베소 교회에 나타난 예수님은요 오른손에 7뼈를 들고 있다고 말씀하세요. このエペソ教会に、ね、今どのような形で現れたかと言いますと右手に7つの星を持つ方が7つの金の燭台の間を歩く方がと言われました 7 금초대 사이를 다니시는 이가 가라사대 말씀하시되 이렇게 얘기하는 そしてイエス 것입니다. 様のことをですね7つの金の燭台の間を歩く方というふうに紹介しています 7별은 천사를 얘기하는 겁니다. 주의 천사. 7つは主の天使を意味しています 그리고 촛대는 교회를 상징합니다. そして7つの金の燭台は教会を意味しています 다시 말해서 모든 세계의 주권이 주님 안에 있다는 것을 얘기하고 있습니다. すべての主権は神様が持っているということを表しているのでありま 또한 す 교회의 주인은 예수님이라는 것을 말씀하고 また 있습니다. 教会の主である方はイエス様であるということをはっきり言っているので 세상 끝날까지 주님께서 교회를 지켜주신다는 언약의 말씀인 것입니다. 終わりの世の終わりの時まで神様がこの神の教会を守ってくださるという約束でもあります 이러한 예수님이 에베소 교회에게 말씀하십니다. このようなイエス様が今度はエペソ教会に何とおっしゃったかと言いますと 에베소 교회는 유대교라는 이러한 역량 때문에 그것에 대항하기 위해서 굉장히 딱딱해져 있었습니다. そのエペソ教会はですねユダヤ人に対してのことが多かったので非常に固くなって形式的でありました 유대 사람은 율법이 이렇게 있으니까 이렇게 하지 저렇게 하지 막 이렇게 얘기합니다. 立法はですねユダヤ人はですね立法にこう書いてあるじゃないかこう書いてあるからこうすべき書いてあるからああすべきというふうに固くなりま 그것에 した 대해서 대항하면서 신앙생활을 해야 되기 때문에 기친 또 이거를 지켜야지 저거를 지켜야지 저 사람의 모범이 돼야지 하면서 이런 일은 잘했습니다. ですからそのように固
形から入りましたので、形はよくやりました。こうしなければああしなければということはよくやったんです。 그런데 그런 형식에 너무 매이다 보니까 마음속에 첫사랑했던 그런 것을 잃어버린 것입니다. でもその形式をあまりにも重んじたがために、最初にイエス様に会ったその最初の愛を忘れてしまったので、 그래서 첫사랑을 회복하라 이렇게 말씀하신 です 것이죠. からこのエペソ教会には初めの愛を回復しなさいというふうに言ってくださったん 그런 です。 교회의 주권이 주님 안에 있고 어떠한 형식에 있는 것이 아니다라는 것을 나타내기 위해서 금초대 사이를 다니시는 예수님이 말씀하시되 이렇게 예수님이 말씀해 주신 것입니다. 教会の主はイエス・キリストであり、頭がイエス・キリストであり、そして形の中にイエス様がおられるのではないということを表すために、この7つの金の7つの奉仕と7つの金の食材の話を最初に言ってくださった。 우리는 예수님을 만날 때 제각기 다른 모습으로 만납니다. 私たちはイエス様はお一人ですけれども、私たちがイエス様に会う時の形はそれぞれ違います。 어떤 사람은 교회에 들어오자마자 그냥 하나님께서 감동을 시켜주셔가지고요 눈물이 철철 나면서 그냥 주님 믿습니다 이러신 분도 있습니다. ある人はですね、教会に入ってきたばっかりで何かわからないけども涙がそるる出てしまってですね、なんかわからないけど神様がいる、信じますという人もいます。 할렐루야. ね、 이런 하나님의 은혜인 줄로 これも 믿습니다. 神様の恵みですよね。 하나님이 믿어지는 게 얼마나 큰 행복인데요. 神様が信じられること自体がどんなに大きな祝福でしょうか。 할렐루야. アメン。 여러분에게 믿음의 은사가 있기를 예수님의 이름으로 축원드립니다. 皆さんに信仰の賜物が与えられますように主の皆によって祝福しま 근데 す。 어떤 사람은요 예수님 믿고 싶어도 안 믿어지는 거예요. でもある人はですね、教会に、いやイエス様信じたいなと思ってクリスチャンになりたいなと思って来るんですけど、なぜか信じられないんですね。 주위에 깊은 친분을 가진 분이 목사님이시기도 하고요. 周りには牧師先生がいらっしゃったりですね、 주위에 가족들이 크리스찬이기도 하고요. 周りの人がクリスチャンだったりして、あ、クリスチャンいいな、 생활하는 거 보면 모범적이고 참 좋아서 나도 교회 가서 예수님 믿고 싶은데 교회는 가는데 예수님이 안 믿어지는 겁니다. あ、なんかクリスチャン見たらかっこいいしね、あのようにクリスチャンホーム素敵だしね、なんかあのようにかっこよく信仰生活やってみたいなと思うんですけど、イエス様の話をしてもいくら聞いても信じられないんです。 내 마음대로 믿어지는 게 아니에요. 自分が信じたいから信じられるのではない。 하나님의 눈에 보이지 않는데 어떻게 믿냐 이렇게 생각됩니다. 神様は目に見えないものをどうやって信じるんですか。 그러다 이분이 어느 날요 목사님과 약속을 했습니다. そのような方がある人にですね、牧師先生と約束しました。 목사님은 이 사람을 위해서 늘 기도를 했어요. 牧師先生はその方のためにいつも祈りました。 이 사람이 예수님 믿기를 늘 소망했습니다. そしてこの方がイエス様を信じられるようにと言って祈りました。 근데 이 사람은 마음이 이상하게 안 믿어지는 거 어쩔 수가 없잖아요. でも信じたいのに信じられないこの人の心を勝手に変えられないですよね。 목사님과 레스토랑에서 식사 약속을 했는데 牧師先生とレストランで食事の約束をしました。 그만 이 사람이 시간에 늦어진 겁니다. その人が遅刻してしまったんです。 그래서 택시에서 내서 불이 나게 식당으로 들어갑니다. そしてタクシーから降りてですね、急いでその食堂に行きました。 그런데 갑자기 앞에 뭐가 있어서 꽝 부닥쳐 버렸어요. ところが前に何かありましてね、バーンとぶつかってしまったんですね。 이게 문이 있었는데 문이 유리문이었습니다. その食堂のレストランの入り口にね、ドアがあったんで、それがねガラスだったから見えなくて、それに当たっちゃったんです 문인지 ね。 몰랐던 거죠. そこにドアがあったことがガラスだから 너무 見えなかっ 깨끗하게 たんです。 닦은 거예요. あんまりにも綺麗に磨いてやりまし 근데 た 그 から。 순간에 이 사람이 깨달은 겁니다. その瞬間彼女が気がつきましたね。 내 눈엔 보이지 않는데 여기 물체가 있구나. 私の目には見えないけどもここにドアがあったんだ。 하나님은 눈에 보이지 않지만 계시는구나. 神様目に見えないけれどもいらっしゃるんだということに気づい 그 た。 순간에 이 사람이요 아픈 건 잊어버리고 목사님 나 예수님 믿을게요 하고 갔습니다. その人はですね、もう痛いのも忘れてですね、牧師先生私ね、イエス様信じますよと言ったというお話であります。 믿음은 하나님의 선물인 줄로 믿습니다. 信じられることも神様のプレゼントです。 이렇듯 예수님이 우리에게 어떠한 모습으로 다가오는지 각 사람이 틀립니다. このようにですね、イエス様がどのように信じられるかということについては人それぞれです。 도마도요 예수님 믿고 싶은데 믿어지지가 않는 겁니다. イエス様の弟子だったトマスもですね、イエス様を信じたかったのを信じられなかったんです。 지자들은 다 예수님 부활했다 할렐루야 그러고 있는데 나는 못 믿어 그렇게 얘기한 弟 겁니다. 子たち、他の弟子たちはね、いやイエス様がよみがえったって喜んでるのに、いや私は信じられない。 그 십자가 못 박힌 곳에 손을 내가 넣어보지 않으면 보지 않으면 내가 못 믿겠어. いや十字架につけられたこの釘の跡がちゃんと手の中に残ってるかどうか見るまでは信じないぞ。 하나님은 사랑이 많으신 분이십니다. 神様は本当に愛が深い方で、 그래서 예수님은 그 도마에게 나타나 줍니다. そのトマスに会ってくださいました。 도마야, 자, 너가 한번 여기에 손을 한번 넣어봐라. トマスよ、私の手を一回ね見てごらん。 옆구리에 창자국을 봐라. この穴に手を入れてみてごらん。 성경은 거기에 손을 넣는지 안 넣는지는 기록하지 않고 있습니다. 聖書にはですね、そこに実際に手を入れたかどうかまでは書いてません。 저 같으면 손 못 넣을 것 같아요. 私だったら手を入れられないかと思います。 부끄러워서요. こうも恥ずかしくて入れられないんじゃないかと思います、ね。 그래도 보고서라도 믿으니까 다행이죠. でもそれを見て信じられたからよかったですよね。 할렐루야. ハレルヤ。 여러분들 예수님을
보지 않고 믿는 믿음은 더 큰 믿음이라 그랬습니다. 皆さん見ないで信じられる信仰はもっと幸いですとおっしゃいました。 여러분들 믿음의 은사 있기를 예수님의 이름으로 축원드립니다. 皆さんからに信仰の賜物が神様から豊かに与えられますようにお願い 서머나 します。 교회는 어떠한 예수님이 나타나 주셨을까요? スミレナ教会にはどのように現れてくださったかと言いますと、 서머나 교회는 처음이요 나중이요 이렇게 얘기합니다. スミレナ教会には初めであり終わりである方というふうにおっしゃいました。 죽었다가 살아나신 주님이 그 교회에 나타나 주셨다고 そして 말씀합니다. 死んでまたよみがえられた方が主に教会におられるとおっしゃ 그러하신 いました。 주님이 너에게 얘기한다 이렇게 そ 얘기하고 のような方 있습니다. が教会に語るよとおっしゃったんです。 처음이요 나중이라는 것은 무엇입니까? 初めであり終わりとあるというのはどういうことかと言いますと、 여러분들은 어디서 왔습니까? 皆さんどこからいらっしゃいますか。 그리고 어디로 갈 것입니까? どこにいらっしゃいますか。 우리가 어머니 뱃속에서 나온 것 같고 私たちはお母さんから生まれたような気もするし、 우리가 무덤 안에 들어갈 것 같고 お墓に入るような気はしますが、 저기 고 화장터에 들어갈 사람도 있을지 모르겠습니다. 甲府市の西行に行く人がいるかもしれませんが、 그렇지만 그게 시작이 아니고 그게 끝이 아닙니다. でもそれが終わりではなく、それが始まりでもありません。 이 세상에 시작이 있고요. この世の中にはすべての始まりがあり、 이 세상에 마지막이 있는데 この世の終わりがありますけれ 그 ども、 모든 것을 주관하신 분은 우리 하나님이시라는 겁니다. そのすべてを主観しておられる方、握っておられる方が神様であるということなんです。 그분은 죽었습니다. その方は亡くなられました。 그런데 부활했습니다. 이렇게 얘기하고 있습니다. でもよみがえられた神だと言ったんです。 우리가 이 세상을 살아가면서 私たちは生きていきながら 제일 겁나는 것이 무엇입니까? 怖いのが、一番怖いのは何でしょうか。 이 목숨이 없어지는 것일 겁니다. この命がなくなる日が一番怖いんじゃないでしょう 근데 그것을 초월하라는 것입니다. か。でもこれを超えることができるというんです。 이 육신의 무엇보다도요 생명이 중요하지 않습니까? この体よりもその体の中にある命がもっと大事なんじゃないですか。 우리는 살려고 열심히 일합니다. 私たちは生きるために一生懸命働きます。 근데 일하다 보면 잊어버릴 때가 있어요. でも働いている時にですね、忘れることがあるんです。 살려고 일하고 살려고 먹는데 어떤 사람은 너무 빠지다 보니까 그 일 때문에 죽는 사람도 있습니다. 生きるために働いているんですけれども、働きすぎてあまりにもそれに集中しすぎて、それで過労死してしまう場合があるでしょう。 사실 여기 야마나시에는 기금속 업계에 종사하신 분이 많습니다. ここにはですね、貴金属を仕事にしていらっしゃる方が多くいらっしゃると思いま 지금 す。 가을이 되면서 이제 일량이 좀 많아지면요 과로하기 쉽습니다. これからですね、仕事が多くなってきますと、働きすぎに気をつけていただきたいと思いま 참 す。 제일 마음이 아픈 부분입니다. 本当に心がいつも痛いです。 그래서 여러분 일을 하실 때 많이 주의하시고요. 皆さん仕事をなさるときに本当に気をつけて祈りながら、 절제를 잘하시기 바랍니다. そして節制をよくしていただきたいと思い 건강 ます。 관리를 잘하시기 바랍니다. そして健康をですね、神様に祈りながら管理をよくやっていただきたいです。 무엇보다도 생명이 중요한 것이기 때문에 何 그렇습니다. よりも命が大事だからです。 자, 이것은 육신의 생명인데 그런데 우리에겐 또 영의 생명이 있다고 말씀합니다. これは私たちの肉の命を今申し上げましたけども、私たちには永遠の命が与えられてい 영원한 ます。 생명입니다. 永遠の命です。 이 생명이 더 중요하다는 거죠. これがもっと大事だということです。 그래서 서머나 교회에게 말씀하고 있습니다. そしてスミレナ教会に私たちを通して言っています。 그렇게 처음이요 나중이신 분이 初めであり終わりである方が、 생명의 주이신 부활의 예수님이 そしてまた命の主であるよみがえりの主が、 너희가 지금 많은 환난을 받고 있구나. あなたが本当に苦しみにあっているんです 너희가 ね。 지금 궁핍을 받고 있구나. 本当に押さえつけられているんですね。 너희는 지금 가난하다고 얘기하고 있구나. 今貧しいと言ってるんですね。 그러나 아니다. 너희는 정말 부자다 이렇게 얘기하고 있습니다. 違いますよ。あなた方は本当に富んでいる豊かなものですよと言ったんです。 왜 그렇습니까? なぜかというと、 주님을 위해서 살기 때문에 그런 것입니다. 主を知って永遠の命のために生きているからなんです。 세상 사람들은 겉모습을 봅니다. 他の人たちはですね、ただ外側だけ見ます。 그러나 하나님은 사람의 마음의 중심을 보는 줄로 でも 믿습니다. 神様は私たちの心の中心をご覧になります。 세상 사람들의 가치관으로 보면 他の人たちの価値観で見れば、 겉모습을 보기 때문에 外側だけ見れば、 돈을 많이 가지고 있으면 お金持ちであれば、 좋은 것을 먹으면 美味しいもの食べれば、 좋은 차를 타고 있으면 いい車に乗れば、 좋은 지위에 있으면 いい地位にあれば、 세상의 유명 인사가 되면 また有名な人になれば、 내가 유명한 사람이 되면 そのような権力があれば、 그것이 복이라고 착각합니다. それが祝福だというふうに錯覚してしま 그러나 います。 성경은 그것이 복이라고 얘기하고 있지 聖書 않습니다. はそれが祝福だとは言っていません。 복은 물질이 있어서 축복이 아닌 것입니다. 祝福は物質が祝福ではありません。 많이 배우고 있기 때문에 축복이 아닌 것입니다. 高学歴が祝福ではありません。 환경이 좋기 때문에 그것이 축복이 아닙니다. 環境がいいから祝福ではありません。 축복은 내가 믿음으로 사느냐 아니냐 그것이 축복인 것입니다. 私が信仰によって生きているかどうかが祝福です。 내가 만약에 믿음으로 산다면 もし信仰によって生きているのであれば、 하나님께서 주신 물질로 하나님의 영광을 위해서 삽니다. 神様が与えてくださった物質があるのであれば、神様のために 하나님께서 使います。 주신 학식과 기술과 가진 것으로 주님의 영광을 위해서 삽니다. 神様がくだ
ださった知識があれば、学問があれば、それを通して神様の栄光のために使います。 하나님께서 주어진 환경을 감사하면서 살 수 そ 있습니다. して神様がくださった環境に感謝することができるはずです。 이것이 진정한 축복입니다. これが本当の祝福なんです。 그런데 사실 우리는 너무 세상에 익숙해져 있습니다. でも私たちは世の中に地に足をつけて生きていますから、 세상 사람들의 사고방식에 살고 있습니다. 他の人が考えるようにクリスチャンじゃない人の考え方で生き 그래서 がち 나는 です。 지금 물질이 없어 힘들면 그것이 고난이라고 생각하고 저주라고 생각합니다. 私たちもし物質がなくなれば、お金がなくなれば、それが苦しみであり、そしてそれが呪いであると考えや 그렇지 すいんです。 않습니다. そうじゃないです。 때로는 고난이 축복일 수도 있습니다. 苦しみが祝福のことがあります。 오히려 고난한 가운데 내 생명을 얻는 것이 더 낫습니다. 苦しみの中でもし私たちが命を得ることができれば、それがもっと祝福でしょう。 어떤 사람은 물질이 없고 그럴 땐 하나님께 기도하고 하나님께 자주 나오고 예배드리고 그랬습니다. ある人はですね、大変貧しくなった時は一生懸命教会に来て神様神様祈ります。 근데 어느 날 물질이 갑자기 많이 해서 부자가 되었어요. ある時ですね、神様に与えられたんですかね、そんな物質が与えられたんで、その人は急に来なくなります。 그다음부터 기도도 안 합니다. 祈りもしません。 예배도 드리지 않습니다. 교회에も来ません。 하나님을 떠나버립니다. 神様なんかいないという生活をします。 불순종의 생활을 합니다. 神様に従わないです。 이것은 축복이 아닌 これ 것입니다. が祝福ではならないでしょう。 이 서머나 교회는 많은 환란을 받았습니다. スミルナ教会には多くの苦しみがありました。 예수를 믿는 것 때문에 イエス様を信じるた 너가 めに、 예수 믿는다고 한다면 イエス様を信じるというなら、 내가 너를 お 죽여버리겠다고 前を殺すと、 그런 핍박을 받았습니다. そのような迫害を受けました。 얼마 전에도 여러분 IS 이슬람국에서 크리스천을 갖다가 고기덩어리처럼 사람을 이렇게 묶어가지고 막 불지르는 그런 것을 동영상으로 띄웠습니다. IS がですね、数日前にですね、クリスチャンたちをですね、生きたままで棒に吊るしてですね、生きたままの状態で動物を焼くようにですね、本当にバーベキューを焼くように人をそのように焼いている、生きたままで焼いている姿の動画を上げていました。 너무나 끔찍한 일입니다. 本当にそれ見て心が痛かったんですね。 우리가 사는 이 세상에 그런 일들이 이루어지고 있습니다. 今私たちが生きているこの地上でそのようなことが行われているということ自 이 体、 서머나 교회 당시에도 그런 일들이 있었습니다. スミルナ教会のこの当時書かれた時にもそのようなことがありました。 그들은 목숨을 걸고 예수님을 믿어야 됐습니다. 彼らは命をかけてイエス様を信じなくてはならなかったんです。 환란이라는 이 한 가지 단어가 엄청난 일이었습니다. この苦しみというですね、単語一つですけれども、言葉で言い表せない苦しみだったんです。 그렇지만 이 현대의 환란은 우리에게 어떠한 것이 있습니까? 私たち現代生きている私たちにとって苦しみとは何ですか？ 우리는 정말 깨어서 기도할 때입니다. 私たちが今目を覚まして祈らなくてはならない時なんです。 현대의 환란은 환란인지 모르고 환란 시대에 들어가 버립니다. 現代の苦しみというのはですね、これが苦しみかどうかもわからないで知らない間にスーッと苦しみに入ります。 어제 미국에 있는 형님하고 전화 통화를 했습니다. アメリカに今牧会に行っていますですね、兄としばらくぶりに電話で連絡をしました。 오바마 대통령이 2017년까지 건강보험 법안을 통과시켜서 모든 사람을 갖다가 이제 사람 몸에 이름이 명칭은 바뀔지 모르지만 벨리칩이라는 그러한 것을 여기다가 집어넣는다는 그러한 법안을 세웠습니다. オバマがですね、オバマ大統領が2017年までに健康保険ですかねの、一つの形としてですね、人体の中に、人の体の中にチップを入れまして、そこに全てのデータが埋め込まれるようなことを法案化して通しました。 중동 지역에 투여되는 병사들에게는 이것을 투여시키고 파병을 합니다. 今ですね、アメリカから中東地域に派遣されている兵士の中にはですね、もうすでにそのチップが埋め込まれて、そして派兵されています。 이러한 것들이 세계 각지의 화제거리가 되는데 예수 믿지 않는 나라에서는 화제거리가 되지 않습니다. このようなことが今ですね、世界中で話題になっていますけれども、ノンクリスチャンが多い国ではこのような話は浮かんでもきません。 상관이 없기 때문에 なぜな 그렇습니다. らば関係ないからです。 그렇지만 성경에는 이러한 것을 몸에 자기의 것을 받지 말라고 했습니다. でも聖書にはこのようなチップをですね、体に入れるようなこと、これはしてはならないということを聖書は教えています。 데살로니가서에서 보면요, 예수님이 재림하기 전에는 반드시 세계에 배도하는 현상이 나타난다고 기록합니다. 第一テサロニケの手紙を見ますと、必ずイエス様が来られる前には廃墟が起こると、要するにイエス様を信じていた人も必ずそれを裏切る時が来るというふう 그리고 になります。 적그리스도가 보좌에 선다, 세계에 이제 머리에 선다는 그러한 예언이 있습니다. そして反キリストが現れて台頭するというふうな予言がされています。 그 다음에 예수님이 재림하시는 겁니다. その後にイエス様が再臨されるとあります。 적그리스도가 이 세상을 통치할 때는 환란의 시대입니다. 反キリストがこの世の中を統治する時が本当に苦しみの時であります。 며칠 전에 일본에는 모든 사람에게 개인 번호를
부여한다고 법안에서 통과됐습니다. 今、安倍総理の下でですね、日本でも個人番号というものを全部決めて、個人の預金だとか通帳のあれ残高だとか、電話番号もちろんそんな情報は個人情報全部そこに入れて管理するというような法 개인 案がありました。 번호에는 국민보험에 건강에 관한 번호가 거기 들어가 있습니다. その個人情報の中にはですね、健康保険に関することが入っており、 연금 번호가 거기 ま 들어갑니다. た国民年金をどれぐらい払ったかこういうふうなこと情報が書いてあ 그 り、 사람의 신원을 확인할 수가 있습니다. 신원을 미분 身 쇼미션이 分証明をできるようなことは全部入っています。 12자릿수가 되어 있습니다. その番号は12桁になっています。 12자릿수면 1000억 단위인가요? 그 이상인가요? 그 숫자면 전 세계 인구를 집어넣을 수 있는 번호입니다. 12桁あるということはですね、全世界の人口をそこに番号を変えて一人一人の情報を変えて入れることができるということを意味します。 미국의 벨리칩엔 16자리 숫자를 집어넣을 수가 있습니다. アメリカのその先ほど話したチップの中には16桁の数字を入れてあるそうです。 몇 조의 단위입니다. それは何兆という単位です。 전 세계 인구를 집어넣을 수가 全 있습니다. 世界の人がそこに登録することができるという桁数であります。 일본은 사람 몸에 뭐 집어넣는다 이런 얘기 하지 않습니다. 日本ではまだ人体に埋め込むという話はしていませんが、 근데 먼저 주위에는 그런 일들이 먼저 진행되고 있습니다. でもすでにですね、もう風邪をひいたら風邪をひくような国が先にやっていますから、 한국에서 그런 일 있으면 난리가 납니다. 韓国でもこのようなことが起こったら大変なことで 반대하는 す。 사람이 굉장히 많거든요. 韓国ではこれ反対する人がた 근데 くさんいます。 최근에 메르스라는 전염병이 유행했습니다. マースという病気が何ヶ月前に流行りましたけれど 문제가 も、 무엇이냐면 전염병이라는 これ 겁니다. は伝染病ということが問題です。 어떻게 전염되는지 경로를 파악할 수가 없습니다. そしてどこから入ってきたのかがわからない病気であります。 첨단 과학을 가져도 그걸 힘든 것입니다. これは科学を通しても発見が難しい病気でありました。 근데 그러한 파닉한 상태에 있을 때에 모든 사람들에게 번호를 부여하면 모든 사람의 경로, 이동 경로를 파악할 수가 있습니다. このようなですね、人が伝染病によってパニックに陥ったときに、この人がどこにどういうふうに移動して、どこからどういうふうに入ってきて、この病気がここから入ってきたということを把握できるので、 그래서 나중에 결국에는 그런 것들 갖다가 받기로 요구하는 사람들이 생긴다는 겁니다. 必ずですね、このようなことのためにあなた方にこのような人体にチップを入れるとか番号をつけるというようなことを要求する時代になると思います。 근데 여러분 지금 적그리스도는 나타나고 있지 않습니다. 今まだですね、反キリストは現れていません。 한번 考 생각해 보십시오. えてみます。 한국엔 주민등록증이 있습니다. 韓国には住民登録票があります。 주민표 밑에는 주민표가 쇼메쇼 못 되는데. 그런데 만약에 이 증명서를 내가 가지고 있는데 내가 만약에 옛날에 이명박 대통령 정권 시대 때는 내가 이 주민등록증을 가지고 있으면 내가 어느 나라 국민이에요? 例えばですね、イ大統領のクリスチャンの大統領がいらっしゃいましたけど、その時代に私がその住民登録証を持っていて、これは私がこれを持ってますって言ったら、これは 이명박政府でありますけども 韓国の国民ですね. 내가 지금 일본말로 하고 있네요. 내가 주민등록 갖고 있으면은 이명박 정권 때는 여기 그때의 한국 국민입니다. イメンバク大統領の時にその証明書を持っている私は韓国人でありますということの証明になるの 자, です。 정권이 바뀝니다. 政権が変わり、 정권이 바뀌면 내 주민등록증이 바뀝니까? 안 바뀝니까? その住民登録票は私が政権が変わったということで変わりますか変わりませんか？ 바뀌지 않아요. 変わらないです。 그대로 가지고 そ 있어요. のまま持っています。 근데 정권은 바뀝니다. 政権は変わります。 그럼 내가 어느 정권에 속해 있는 한국 사람이에요? じゃあ私はどの政権に属している韓国人ということができるんで 근데 しょ 이 うか？ 증명서는 바뀌지 않지만 私の住民票は変わりませんけれども、 정권은 바뀌고 있어요. 政権は変わります。 만약에 이러한 상태로 모든 코드가 전 세계의 사람들의 코드가 매겨진다면 마지막에 적그리스도가 군림할 때는 내 주민 번호는 바꾸지 않지만 자연적으로 짐승의 치하에 들어간다는 겁니다. 今ですね、お話なぜこのようにしたかと言いますと、もちろん今は反キリストは出てきていませんけれども、そのように住民登録票なり、あるいは個人番号というものが登録されてですね、すべてのデータがそこで管理している。今はその反キリストではない人の政権下でその番号が使われるかも、情報が使われるかもしれません。もしその政権が変わって反キリストの勢力の下に置かれたときに、その情報はすべて反キリストの支配下に置かれてしまうということです。 지금 이러한 설교를 하면 여러분 별로 좋아하는 사람 없습니다. このような話をして皆さんハレルヤと喜べる人は本当に喜べる人はいないかと 그런데 思います。 우리가 깨어 기도해야 하기 때문에 알아야 될 내용입니다. でもなぜこの話を申し上げるかというと、私たち救われている者が先に祈らなければいけないからです。 미국은 다민족 국가입니다. アメリカは多民族国家であります。 그런데 지금 현재 영어를 모르는 사람이 40% 이상이 있습니다. アメリカ国民のうち英語を使えない人が 40% 以上いると言われています。 다른 데서 넘어오고 망명하고 다민족 국가입니다. 亡命したり移民したりですね、そのようにして多民族国家として形成されています。 스페니쉬, 멕시칸 이런 많은 사람들이 있지만
인구가 점점 급증하고 있는데도 불구하고 영어를 모르는 사람이 너무 많다는 겁니다. いろいろな国からですね来ている人の中で英語を話せる人聞ける人がいない 40% 以上いるというんです。 그래서 경찰들이나 관공서에서 한 10장, 20장 된 영어 문서를 가지고 와서 사인하라고 가지고 옵니다. 警察署が来てですね、警察の方が来てですね、何かいろいろなことを書いてある書類を持ってきてですね、こんなことこんなことこんなことあるんだけどもサインをしましょうというふうに思っていたし 사인을 ます。 안 하면 불이익을 당하는 것도 있기 때문에 내용을 모르고 그냥 사인해 버립니다. この警察署の人が持ってくるわけですからね、なんかよくわからんけどね、これ大変なこと、これサインしないとちょっと良くないかなと思いまして、内容わからないまま、英語わからないままサインをするんです。 그래서 어떠한 한 몇 사람에 의해서 세계가 변해가고 있는 겁니다. そのようにしてですね、何にもわからないうちに、言葉がわからない人たちが全然わからないうちに、数人の人によって国全体が動かされているということです。 일본은 몇백 명의 숫자의 국회에서 이루어진 그런 결정으로 말하면 전 국민들이 다 그 돈을 등록해야 되는 거예요. 今ですね、日本ではですね、数百人のその国会議事堂でやっている人たちのおかげさまでですね、一人一人が国民に一人一人が個人番号をつけなければならないということが今通りつつあるわけです。 미국엔 동성연애법이 통과돼 동성결혼법이 통과됐습니다. アメリカではすでに同性結婚についての法律が法案化されて通りました。 그렇지만 성경은 그것을 부인하고 で 있습니다. も聖書はそれを否定しています。 그래서 미국에 있는 재판에 있는 서기를 보는 여성분이 동성 결혼을 신고하러 온 그러한 사람의 서류를 갖다 나는 발급할 수 없습니다 하고 얘기했습니다. ある女性のですね、方がですね、その同性結婚を認めてくれという書類にハンコを押さなきゃいけない立場にある人、私はクリスチャンですからこのようなことは許可できませんと言ってそれを拒否しました。 그래서 이 사람은 법원을 못 오겠다고 감옥에 들어갔습니다. そしてこの人は法を守らなかったということですね、ハンコを押さなかったということは法を守らなかったと 그리고 いう 이렇게 ことで 내용을 첨가합니다. 投獄されたんですけども、このように言いました。 당신이 이 감옥에서 나오려면 내가 동성 결혼한 사람에 대해서도 도장을 찍겠다는 확인을 하면 나올 수 있습니다. 이렇게 얘기합니다. その投獄された女性の方に言いましたね、もしあなたが同性結婚を認めるということでこれからハンコをつくということを私に約束するのであれば今牢から出してあげましょうと言いました。 우리는 믿음의 시험에 계속 연결입니다. 私たちは今から本当に信仰が試される時代に入ってきます。 앞으로 더욱 이러한 것들은 나타날 겁니다. これはほんの一部分です。 마지막엔 너가 이 표를 받느냐 안 받느냐 하는 것이 우리에게 신앙의 시험이 되는 것입니다. 最後にはですね、この票を受けるこのナンバーをもらうのかもらわないのかということで私たちの信仰が試される時代が来ます。 그 표 하나 받고 안 받는 거 뭐가 그렇게 대단하다고요? その番号がそんなに何が大事なんですかね。 그렇지만 그것은 나중에는 그 사람의 감정을 컨트롤할 수 있는 그러한 뇌파 조정할 수 있는 그런 것까지도 개발되었다고 합니다. そしてそういうふうにおっしゃるかもしれませんけども、その人の感情をコントロールできるような電波までそこに入れてですね、人体に埋め込むことができる、人をコントロールすることもできるというふうに言われています。 성경은 우리에게 말씀합니다. 聖書は言っています。 너의 몸은 하나님이 거하시는 살아있는 하나님의 성전인 줄 너희가 알지 못하느냐? あなた方の体は神様に買い取られた神の聖殿であることを知らないんですかとおっしゃいました。 다시 말해서 우리 몸은 하나님의 그러한 영에 의해서 지배를 받는 그러한 성전이 되어야 되는 겁니다. 私たちの体は神様の霊の支配を受ける神様の宮にならなくてはならないんです。 그래서 이마나 이 손 오른손 이 솜에 하나님의 말씀을 새긴 것은 하나님의 말씀대로 살겠다는 결의였습니다. ですからこの額にですね、神様の御言葉を刻むということは神様の御心の通りに御言葉の通りに行きますということであります。 그런데 그 이 이마와 이 손에 그 짐승의 표를 받는다는 것은 でもこの額とこの腕にですね、その獣のナンバーを受けるということは 내가 그 지배를 받고 살겠다는 그런 표시인 そ 것입니다. の獣の支配を受けてこれから行きますということを表すわけです。 마지막 시대에 우리 많은 시험에 처해집니다. 私たちは終わりの時代にこのような試みに遭うことがあるはずです。 이 서머나 교회에게 スミラナ教会に対し 너에게 て 이길 수 있는 방법이 무엇이냐? あなた方が勝利する秘訣は方法は何かと。 장차 받을 환란을 두려워하지 말라. 将来来るその苦しみを恐れないでいなさいと。 죽도록 충성하라고 말씀하고 そして 있습니다. 死に至るまで忠実でありなさいと私たちにおっしゃいました。 여러분 순교자 중에 스테반 집사를 여러분 기억할 것입니다. 皆さん殉教者ステパノ執事をご存知と思います。 스테파노스라는 이 뜻은요 면류관이라는 뜻입니다. ステパノという名前そのものがですね、冠という名前が意味があります。 스테반 집사는 순교하기까지 마지막 복음을 ス 증거했습니다. テパノは死に至るまで福音を伝えました。 그가 죽을 때는 영안이 열려서 보좌의 오른편에 서신 예수님이 손을 벌리고 응원하는 그런 모습을 그가 확인합니다. 彼はですね、亡くなる時に霊の目が開かれて、そして神様がイエス様が天の父なる神様の御座に立っておられてですね、自分を喜んで迎
えてくださっているそのような姿を見ました。 순교하는 것도 축복입니다. 殉教も祝福であります。 순교하는 그러한 상을 하나님께 지켜주시니까 아픔을 느끼지 못합니다. 殉教の中でも神様が守ってくださって痛みを感じませんでした。 영광의 자리에 있어야 될 것입니다. 栄光の御座にいたと思います。 여러분 예수님의 제자들을 보십시오. イエス様の弟子たちを見ましょう。 예수님은 제자들을 얼마나 사랑했을까요? イエス様が弟子たちをどんなに愛しておられるか。 그런데 이 사랑하는 제자들은 다 어떻게 하셨는지 아세요? でも愛しておられたはずのその弟子たちはイエス様に対してどうしたかというと、 모두 다 순교하게 만들었습니다. そのイエス様の弟子たちは全部殉教するように神様がなさいました。 왜냐하면 그들을 너무나 사랑했기 때문에 그래요. 愛していたからそうなんです。 순교의 반열이 되면 천국에서 너무나 영화로운 자리에 서게 됩니다. 殉教の人の神様からいただく栄光の御座は素晴らしいものであります。 그 최고의 그 자리에 주기 위해서 그들을 모두 다 순교시키신 것입니다. その天の御国で栄光の座につかせるために彼ら弟子たちすべてを殉教させたわけ 그렇기 때문에 면류관을 약속하신 거예요. ですから神様が命の冠を約束してくださ 그 い。 놀라운 면류관을 생각할 때에 その冠を考えるときに 환란도 이길 수 있다는 겁니다. 苦しみも打ち勝つことができるはずですとおっしゃったんです。 그런 시험에서 이길 수 있다는 겁니다. 苦しみの中でも勝利できるはずだとおっしゃったんです。 여러분 시대가 점점 급변해 갈 것입니다. 皆さんこれから時代が本当に急スピードで変わると思います。 정말 예수님이 정말 가까이 오셨어요. イエス様が来られる時が近づいています。 지금 한국은 미국에 붙을지 중국에 붙을지 갈등 가운데 있습니다. 韓国は今アメリカの側に立とうか中国の側に立とうか葛藤しています。 마지막 세계 3분의 1이 죽는 큰 전쟁이 있을 것입니다. 聖書によりますと世界の人口の3分の1が失われるような大きな戦争が起こり 그리고 ます。 마지막 전쟁이 남아 있습니다. そして最後の戦争が残っていますが 그때까지 많은 환란이 있습니다. それまでは多くの苦しみが残っています。 이런 환란이 있는데 환란이 있다라고 얘기하는 것이 바른 교회입니다. この苦しみがあるということを正しく教えるのが正しい聖書観だと 내 思います。 눈앞에 있는 먹고 사는 것만 얘기하는 것은 안 됩니다. 私の目の前にある食べ物のためにどうやって生きるかそのことだけ私たちは神経 그런 使っていただき 환란이 ません。 있으므로 환란을 대비하는 믿음을 가지라고 얘기하는 것이 하나님의 뜻입니다. 苦しみがある前にその苦しみによく備えなさいというのが神様が私たちに送ってくださったメッ 이 セージ 세상 です。 정치가 잘못됐다고 얘기하는 것이 하나님 뜻입니다. そして今間違った政治をしているという私たちが声を上げることは神様喜ばれることです。 하나님께서 원치 않은 법안을 세우는 것이 잘못됐다고 얘기하는 것이 하나님의 뜻입니다. 神様が喜ばない法を通過させてはならないと声を上げなくてはなりません。 세상은 우리를 죽일 수 있을지 모르지만 もし私たちが世の中の人が私たちを殺すことができるかもしれませ 영원한 んが、 영광의 면류관은 뺏을 수 で 없습니다. も私たちに与えられている永遠の命の冠は奪うことができないは 앞으로 ずで 몇 す。 가지 교회의 얘기를 더 하려고 합니다. これからですね、教会の話をいくつかしたいと思います。 우리 현실에 맞는 이야기도 있고 この現実に合う話もありますし、 동떨어진 것 같은 이야기도 있을 そ 것이지만 れは私と関係ないような感じがする話があるかもしれ 그러나 ません 앞으로 が、 반드시 이루어질 일들이 있기 때문에 でもこれから必ず起こることですので、 여러분들이 미리 준비하고 그리고 하나님께 예비된 그러한 믿음으로 하나님 나라를 가는 주의 백성 되기를 간절히 소원합니다. 皆さん神様の国に行く準備を心の準備をしながら私たち毎日毎日を生きていきたいと思います。 기도하겠습니다.